2차 세계대전과 초콜릿이 우리의 일상을 바꿨습니다. 1945년 2차 세계대전 당시 군사용 레이더 개발에 힘쓰던 퍼시 스펜서는 고출력 마이크로파를 발사하는 레이더 실험을 하던 중 주머니 속 초콜릿이 녹아버린 걸 발견합니다. 그는 초콜릿이 왜 녹았는지 궁금했죠. 그래서 이번엔 팝콘 알갱이와 날계란을 레이더 장치 옆에 두었는데 펑 하고 팝콘이 터졌고 날계란은 안에서부터 익어 껍데기를 터뜨려 버렸습니다. 그리고 깨달았죠. 마이크로파가 음식 내부 수분 분자를 진동시켜 열을 만든다는 것을. 이 발견은 곧 세계 최초의 전자레인지로 이어졌습니다. 초기 모델의 크기는 냉장고만 했고 무게는 300kg, 가격은 지금 돈으로 수천만 원이었지만 1960년대 소형화가 시작되며 오늘날 우리가 쓰는 마법 상자로 자리 잡았죠.